กเมื่อคืนนี่เนาะ ก็เลยสิไปลัดป่า งานเมียจ่ม ทีมงานเมียจ่ม ทีมงานเมียจ่ม จังหน่อยก็เป็นทีมงานเมียปล่อย ปล่อย เขาเมื่อย เขาเมื่อยจ่มแล้วเขาก็สิปล่อยแล้วบัด ไปกับบ่าวโก้พี่น้อง รอบนี้เนาะ รอบก่อนว่าหลายคนก็คือชวนแฟน แฟนบ่ว่างพี่น้อง มื้อนี้ว่างก็เลยชวนกัน เราเลย ซิมอน บ่าวโก้ คนโก้ แล้วก็บ่าวเต่าซี แล้วก็บอยพี่น้อง รวมแล้วห้าคนพี่น้อง กินกับ ไปพี่น้อง ตัวสีลาดตัวใหญ่อะ ลาดคือเจ๊น้อยใหญ่ๆ รอบนี้สิขี่เรือพี่น้อง พอตัวสีมันสิพาเอาไปได้หัวอยู่ ล่าสุดพี่น้อง เฮือบ่าวเต่าซีอยู่พี่เด้อ เทิงโคกพี่ ยืมเฮือมาบ่ตันไป เออ น้อยมันเชื่อโกงเก้าสักนิดนี่ จักบักใหญ่นะ คู่มันน่ะขายอยู่ 15,000 เดี๋ยวนี้ เว้าอีหลี เออ คู่ลำนั่นน่ะมันใหญ่กว่าหั่นเด้ มีจักพร้อม บ่แล้ว บ่อยากได้แต่จักบ่เอาบ่ มันบ่ได้บ่ บ่ได้จักเขาได้ 15,000 บ่ เออ เขาจะขายแล้ว ยัง โอ้ย เดี๋ยวคุ้มเมียซื้อก่อน เดี๋ยวเขาแล้วจะไปเอา เมียบ่ซื้อให้ดอกคันแนวนี้นะ เขาบ่ซื้อดอก เขาย้านเฮาไปคลอง เขาไปดู เดี๋ยวเขาแล้วจะสิไปเอา แต่นี่เขายังบ่อยากให้มาเลย มามา ขึ้นมา ไปพี่น้อง แกะแล้วนะ อย่าพอแกะได้ส่งนะ แกะแล้วนะ ทำน้อยๆนะ พี่น้องบ่เบิ่งหรอก โอ้ น้อย ของน้อยเหรอ เจ๊เจี๊ยบจับหมอโกะยังว่าบักใหญ่นี่ ส่ำนี้ก้อย แขนนี่บ่ ส่ำแขนนี่ จับซื่อๆเลย อยากตายเลยเพิ่นน่ะ เซางามๆเขา อยากช็อกวะ ไปๆพี่น้อง ออกล่า เดี๋ยวพ่อเฒ่าสีสิพาไปใส่เดี๋ยวรอลุ้นพี่น้อง มันๆเด้อเนาะ น้ำคลองขึ้นเด้อพี่น้อง ปกตินะเฮาไปตึกอยู่แก้งเนาะ แต่ว่าน้ำท่วมแก้งแล้วก็ตึกบ่ได้พี่น้อง ตึกได้แต่แถวห้วย แต่เก่านะเฮาไปตึกแก้งพู้นพี่น้อง ข้างหน้าพู้นเนาะ รอบนี้เฮาก็สิลงห้วยพู้นแหละพี่น้อง ห้วยบ่อนเฮาตึกแหหั่นแหละ เฮาต้องขับเฮือลงไปพู้นเนาะ เพราะว่าห้วยที่เฮาตึกน่ะมันลงไปอีกพี่น้อง เฮาก็สิขี่เฮือนี่ลงไปพู้นเนาะ ลัดไปพู้น บ้านเขามองเขาบ่ ฟังเพิ่นทางการ เอ็ด เออ ใส่เสื้อชูชีพตึกแห ลง ลงจับ ลงจับเฮือ ตื้นโพดอีหลี มันบ่ทันได้ห้าวซ้ำเทิงน่ะ ลงมาวิทย์ได้จะได้ครับ ปลาเพียไง อึ๊บ จับ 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 มี หว่านไป ซีรีส์ หว่านไป หว่านไป แต่ว่าลงทุน โอ้ย เยี่ยม เยี่ยม ว้าว มาแล้ว มาแล้ว ไปไป เฮ็ด หอยดัง หอยดัง แม่นบ่ ตลาด ทะลุตับ เลยแฮะ ทะลุขึ้นมา ป้า บักนี่บ่แม่น 5 โลบ่เนี่ย พูดแล้ว หลัก 5 บวกพี่น้อง 5 บวก หลัก 5 โลพี่น้อง ปลาในบ่ ไซส์ 5 จ้ะ ไซส์ 5 สีงามเลย แน่นอนบ่ มานมานมื้อนี้ โอ้ย ตึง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  โยโย เอาอีก เอาอีก มาอีกพะเนาเด้อ เอ็ด ผ่านไป เบิ่งแน่ อย่าจมนักแต่แฮเลยนัก คือหมู่แน่ ปลาเลยติ นักปลาคือหมู่เลยนี่ ปลาในแม่นบ่พะเนา ปลาในคำนี่เนาะ เจ้านี้เอาดี หากะเว้าเมื่อกี้นี่ ถ่ายบ่ทันพี่น้องเอ้ย เมื่อกี้ตอนตึกลงไป มาแล้วทีมงานเฮา 5 บวก 5 บวกจ้า 5 บวก ขึ้นมาวิทย์เน็ตทะลุ ทุกคนมาแล้วจ้า เอ้ย คักคักมื้อนี้ มือห้อยข้างเดียวมันตายเบิ่ง มีห้อยสอง หน้าปากขึ้นนะ หอยดังมันแบบผูกใส่เฮือพี่น้อง มันจะบ่ตาย เพราะหยังบัด นี่ มานแล้ว อันนี้ อันนี้ นี่ ปลาเพียใหญ่มาจังอ่ะ พายไป พายไป เอาเฮือพายไป พายพายครับ พายยังไปใกล้ๆ พอมึง พาไปดึงเด้อ สิเอาเด้อ มึงพาเกาะป่าเพิ่นไปเกาะอีหยังบัด บัวเด้ ปลาเพียใหญ่ โอ้ย เมื่อยเด้ เมื่อยน้ำตาสิเหลือ เออ มายามใดน่ะ มานำกันยามใดน่ะ โอ้ย พายเฮือมันกายแฮนไป ดูแล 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 ข้อยก็ว่าแฮกอได้ตอนนั้นน่ะ วัดขึ้นมาชีวิตยังดุดๆๆ ห้วย มันบ่แม่นแล้วแหละวะ เมื่อยนำเด้ ให้พายขี้เมาตึกเฮ ไป วานไปพู้น ดึงไปพู้น เอาไปใช้ วานไปนะพู้น วานแล้วดึงไป กดล็อก กดล็อก ติ๊ก ติ๊ก เจ้า ตึกอยู่บ่อนเก่านี่นะ เห็นมันของบ่อนเก่านี่นะ วานไอ้ วานไอ้ พาโกงเขาเดียว ช่วย จังจะได้ก็บ่มี แกปานคดตัวแม่ เมื่อยนำเด้ ไป 5 บวกพี่น้อง 5 บวก สุดยอด โอ้โต ของแท้แน่นอน ใหญ่คักเลย ประมาณ 5 แม่พี่น้อง โอ้ ตาด ใหญ่คักเลย ปลาใน ปลาเพียเด้อ พระทับบันเด้อ เอาใส่นี่เด้อ ลูกหลานมานเด้อ เจ้าปู่เจ้าตาเอ้ย ให้ลูกหลานได้ปลาเพียใหญ่เด้อบัดนี้ จักสองสามโตพอ โตละ 4-5 โล สวย เอาเฮ็ด เป็นไง มึงยืนเบิ่งอยู่บัดนี้ เบิ่งแฮงบ่เดี๋ยวนี้ พายครับพาย หักหัว เอาคือว่าตึกลงนำกันอยู่บ่ ผมแฮก่อนเนาะ เออ พายไปแล้ว วานไปเส้น วานไปโน่น รถก็วาน โอ้ สวย อีแลนด์ลงเลย เราสิลงน้ ำ ไม่ละบ้าของเรานี่ เอามาถึกมือแล้วทุกท่านผู้ชม แหอุดหลุดเลย พาก่อน พุงแหก่อน พุงแหมัน มันแดกแหหมุนเลย ตัวนี้บ่มี ปลามันตัวใหญ่เด้ อายุยังบ่ทาน ไปติดเบิ่งนี่ระดับ 5 โลกว่า 6 โลพู้นแหล้ว นั่งมา เออ เห็นหั่ง เห็นหั่ง เห็นหั่งแล้ว เอาอีก เอาอีก ปะเถาะ เห็นหั่งแล้ว เห็นหั่งแล้ว เฮ้ย เปิดดังไฟอยู่พื้นน้ำ เจ้าก็สร้างเว้า เว้าไปเรื่อยๆ ไปเอา เอฟซี ว่า อันปะเถาเหลอเราคือบ่ค่อยเว้า แล้วก็เว้านี่พี่น้อง เราเว้าหลายโพดแล้วเดี๋ยวนี้นะ บ่เว้าดอก คันเราบ่ได้กินเอ็มร้อยนะ กินเอ็มร้อย เออ คันได้เว้าแล้วก็บ่เซาเว้าแล้วเว้า ไว้แล้วปากเพิ่นน่ะ เออ เว้าหลายโพดแล้วว่ะ หาแนวมาให้เราเติมนะ ฟ้องวันมันเฮ็ดนะ เมื่อนี่เตาเกี่ยวจะได้อีกแล้ว คือเก่าเขาไปตึกบ้านเขามันก็ ไหนกูไปเบิ่งแน่น้องหลวง เขาว่า แหเขามีแต่แห แหเอ็นคือกันนี่ เอ็นกันบ่ เอ็นกับเอ็น ต่างแห เอ็นบ่มา คันตึกน้องน่ะคืออยู่แหผายแหเอ็น คันพุงบ่คักใส่ลูกบ่ถืกนี่ก็ตึกบ่คักแห ที่สองหรือที่สามมอน สามบ่หรือที่ นั่นนี่นี่ได้หั่งมันแล้วพะเถาะ เอาอีก ไปไปนี่ มันลงไปวนไปทางเก่า ปีนหัวเลยเด้อ นี่บาดมันเฮ็ด กองใหญ่วะ ขึ้นฮอดเฮือเลยยังเฮ็ด พายทีมงานเฮา พายบ่าวโก้โคตรโก้ พายเฮือบ่เป็น โอ้ พ่อเฒ่า พ่อเฒ่า พายเฮือบ่เป็นเดี๋ยวนี้ พายแนวใดบอกเขา เป็นคนโขกลงคลอง สองนายพราน ผู้หนึ่งนะเซียนแห ผู้หนึ่งเซียนเมา ทางหน้าน่ะเซียนแห ทางอันผู้ทางหลังนี่เซียนเมา เฮ็ด เซียนเติม ระวังนะดีลง ง่อยสูงกระดิกกระเดาะ บ้านโคกตึกแห เอ้ย เอ็ด มันๆ เอ้ย สวย ถึกแล้ว ถึกแล้ว สุดยอด สุดยอด จวดเชี่ยเหยียบ นั่นน่ะ สมอง เอาไซส์ใดพ่อเฒ่าเลย เจ้าว่าไซส์ใดรุ่นนี้ ฮะ 10 บวกเนาะ แหเจ้าสิบ่ส่ำกับโตคนผมบ่ เข้ามาตัวนี้ มารอบนี้มานพี่น้อง ได้ปลาใน 5 โลปลาย 6 โลนี่แหละ ไปติดเบิ่งอยู่บ้านเนาะ แต่ว่ากะกะเบิ่งประมาณนี้แหละ 5 โลปลายเนาะ สวยหั่นเด้ พอห้างมันอีกบ่จัก ติดจักด้วย โอ้ บ่ได้ขับเฮือแต่เฮิงนะพี่น้อง เดี๋ยวบ่อยากเซียนปานใด มีรุดแล้วก็มีหาด ลงมอน ลงไปลงมอน ลงไปก็ซ้ำลงไปขี้แหกูไปแล้ว ปวดปวดปวด ครับ เห็นไหมดู แหของ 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 ทุกวันเขาใกล้ทุก ใครละ พอน้องเมย์เราเซียน จับซื่อๆ บ่ เดี๋ยวนี้ก็ห้าวนำเลยติ เอาเลย เราได้สิฮู้มันปลดได้บ่ได้ ซื่อโพดอยู่ เราบ่ได้จับซ้ำ บ่ให้จับไปจับแล้ว จับแล้วไอ้ซื่อ บ่ได้บอกให้ห้าว เขาใกล้พังโพด จับให้ในลุง จับลีโล เอาบอกเราบ่ได้บอก จับให้ในอ้าย จับแล้วผมยังเงียงพลาด พลาด นั่นแล้วผู้บ่าวเสื้อแดงคันได้เว้าเนี่ย เห็นบ่พี่น้อง ไปไปไหม เอาไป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 หน้า เออ คนละข้างกันแล้ว เออ ไป แห้งเนี่ย กล้ามบักใหญ่หนึ่ง เออ คอยเราเป็นอาสาผู้ขับเพื่อให้พี่น้อง จักสิเขาก็ไข่หรือเขายังละ บ่เคยมาตึกนี่จักเทื่อพี่น้อง อันนี้ครั้งแรกเลย พอน้องเมย์นำพามา อ๋อแล้ว เขาว่าแล้ว ยังเงี้ยเลยนะ ขึ้นสูง มาบอกแล้ว อย่างง้อย ตึกแหน่ะ โอ้ย ขอบใจแล้ว เมื่อยนำเลยเนาะ เจ้าว่าปลาไซส์ 5 โลอีกบ่จักเนี่ย ของอีกแล้ว ลงมือลงหมุดอีกคือเก่าพี่น้อง อย่าโยนลงที่เลย ดึงอย่างเดียวบ่ ดึงดึง ค่อยๆ ดึงขึ้น ของอีกทั้งหลาย อ๋อเด้อ ใส่ ไอ้มันเป็นหยังตึกนั่น มันเอาขึ้นนั่นจะได้บ่ได้เหรอ โอ้ ตัวน่ะ อ๋อ ถ่ายรูปมาแล้ว โอ้ ประมาณ 5 โลปลายพี่น้อง โอ้ย ค่อยม่วนแล้วมื้อนี้ ได้ปลาตัวใหญ่ให้ FC ได้เบิ่งเลยพี่น้อง ได้เนาะ เดี๋ยวสิตึกแหกันไปเรื่อยๆ พี่น้อง เดี๋ยวสิได้ไปแล้ว เดี๋ยวสิบอยสิถ่ายคลิปให้เบิ่งอีกคลิปหน้าเนาะ แต่ว่ารอบนี้สิจบไปก่อนพี่น้องเนาะ คลิปมันสิยาวเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะพี่น้อง มื้อนี้มากันห้าคนหมานเนาะ มันๆ ไปแล้ว มันๆ พี่น้อง มื้อนี้ สบายดี พ้อกันคลิปหน้าเด้อพี่น้อง